హలో వెల్కమ్ టు ఎస్ఎస్ మై హోమ్ మై వే. ఈరోజు నా వ్లాగ్లో డిష్ వాషర్ డెమో చూపిస్తా అండి. అది ఇన్స్టాల్ చేయడానికి వచ్చిన వాళ్ళు చెప్పింది, నేను వాడి చెప్పింది కాదు. వాళ్ళు ఇన్స్టాల్ చేయడానికి వచ్చినప్పుడు ఏం చెప్పారో ఆ డెమో మీకు చూపిస్తాను. ఇంకో ఈ ట్యాబ్లెట్స్ ఇచ్చారు కంపెనీ వాళ్ళు, అవి కూడా చూపిస్తాను. స్టార్ట్ చేద్దామా రండి. సో ఫస్ట్ వీళ్ళు వచ్చి ఓపెన్ చేశారనమాట. ఆ ప్యాక్లోంచి డిష్ వాషరు తీసుకెళ్ళి యూటిలిటీలో పెట్టి దానికి ఇన్లెట్ అవుట్లెట్ కనెక్షన్స్ అన్నీ ఫిక్స్ చేశారు. ఫిక్స్ చేశాక అప్పుడు డెమో స్టార్ట్ చేశారన్నమాట. సో నా డెమో చూపిస్తాను రండి. ఈ డిష్ వాషరు నా పర్సనల్ యూస్కి నేను కొనుక్కున్నానండి. ఇది నేను ఎవరికి ఏమి రికమెండ్ చేయట్లేదు, వద్దు అని చెప్పట్లేదు. ఇది స్పాన్సర్డ్ వీడియో కాదు, నా కోసం నేను కొనుక్కున్నవి. ఇది 12+ సిట్టింగ్స్ అండి. బాష్ కంపెనీ పేరు. అండ్ మోడల్ నెంబర్ చాలా పెద్ద ఉంది, నాకు తెలియదు అసలు. ఇది ఏంటంటే ఒక 3 మెంబర్స్ ఉండే ఫ్యామిలీకి సరిపోతుంది. 4 మెంబర్స్ మ్యాక్సిమం అంతే. అలా ఉంటేనే మనకి మెయిడ్కి దీనికి పెట్టే ఖర్చు సరిపోతుందన్నమాట. ఇంకంతకంటే పెద్ద ఫ్యామిలీ ఉండి రోజుకో 2 లోడ్స్ వేసేలా ఉంటే మాత్రం దీనికే ఖర్చు ఎక్కువ అవుతుంది అనమాట మనకి మెయిడ్ కంటే. ఓకేనా అండి? అది మాత్రం గుర్తుపెట్టుకొని కొనుక్కోండి. కింద కడాయిలు అవన్నీ కూడా 2-3 పడతాయి. సో అవన్నీ నేను రివ్యూ చేసినప్పుడు చెప్తానండి. సో ఇప్పుడు వీళ్ళు ఏం చెప్తారో చూద్దాం. ఓకేనా? ఇదిగో ఇలా లోపల పెట్టేసి అన్ని ఫిట్టింగ్స్ చేశాక ఇప్పుడు స్టార్ట్ చేస్తారు. ఓకే, టోటల్ 6 ప్రోగ్రామ్స్ ఉంటాయి, ఇంక్లూడింగ్ 3 ప్రోగ్రామ్స్ దాంట్లో. సో ఫస్ట్ ఆప్షన్ వచ్చేసి ఇంటెన్సివ్ కడాయి. ఇంటెన్సివ్ కడాయి అంటే డీప్ క్లీన్ కోసం వాడతాం అంతే. ఇది డీప్ క్లీన్ అంటే ఏమైనా చేసేటువంటి దీన్ని పెట్టేసుకోవాలి, కడాయిస్ లాంటివి అలాంటివి. ప్రోగ్రామ్ వచ్చేసి 1 hour 35 minutes ప్రోగ్రామ్ ఉంటుంది. నెక్స్ట్ ఆప్షన్ వచ్చేసి ఎక్స్ప్రెస్ పాకల్. ఎక్స్ప్రెస్ పాకల్ అంటే మేడ్ ఆఫ్ గ్లాస్ ఏమన్నా గాజువి. డిన్నర్ సెట్స్ కూడా గాజు ఉన్నాయి. అదే డిన్నర్ సెట్స్ పార్ట్స్లోనే ఉంటాయి కదా. ఏమంటారు? పింగాణి అంటే సిరామిక్ పెట్టేసుకోవచ్చు దీంట్లో. ఓకే, 1 hour ప్రోగ్రామ్ ఉంటుంది. నెక్స్ట్ వచ్చేసి ఆటో రెగ్యులర్ వాష్, ఆల్ మిక్స్ ఏమైనా పెట్టేసుకోవచ్చు. దీంట్లో స్టీల్ పెట్టేసుకోవచ్చు, అండ్ టప్పర్ పెట్టేసుకోవచ్చు, సిరామిక్ పెట్టచ్చు, గ్లాస్ పెట్టేసుకోవచ్చు. 1 hour 25 minutes ప్రోగ్రామ్ ఉంటుంది. నెక్స్ట్ వచ్చేసి ఇది డైలీ యూజ్ ఆటో సరిపోతుందా? డైలీ యూజ్ ఆటో సరిపోతుంది. ఇంటెన్స్ కడాయిలో కూడా అన్ని మిక్స్ పెట్టుకోవచ్చా? డీప్ క్లీన్ ఏమైనా పెట్టేసుకోవచ్చు. ఓకే. నెక్స్ట్ ఎక్కువ అంటే సేమ్ ఇది ఆల్ మిక్స్ అన్ని పెట్టేసుకోవచ్చు. కొంచెం ఎక్కువ డిఫరెన్స్ ఉంటుంది ఆటోకి ఎక్కువ. ఏంటి డిఫరెన్స్? కొంచెం ఆయిల్ ఉంటే దీంట్లో వేసుకోవాలి, నార్మల్ ఉంటే ఆటోలో వేసుకోవాలి. నెక్స్ట్ ఇది క్విక్ వాష్, ఫాస్ట్ వాష్. లైక్ పైన కానీ టొమాటో ఉంటాయి కదా లైట్, అలాంటివి ఏమైనా క్విక్లో పెట్టాలి. మనకి ఈ 4 ఆప్షన్స్లో ప్లేట్స్ వాష్తో పాటు డ్రై కూడా అయిపోతాయి, కానీ క్విక్లో డ్రై అవ్వవు, ఓన్లీ వాష్ మాత్రమే అవుతాయి. అదొకటి తీసేసి క్విక్ పెట్టాడు అంతే. క్విక్తో పాటు ఎక్స్ట్రా డ్రై యాడ్ చేసుకుంటే వాష్ అవుతాయి, డ్రై కూడా అవుతాయి. క్విక్ పెట్టుకున్నాము, ఓకే, డ్రై యాడ్ చేసుకున్నాము. ఓకే, సో వాష్ ప్లస్ డ్రై. ఓకే, స్టార్ట్. ఓకే. నెక్స్ట్ ఇది క్లియరెన్స్, జస్ట్ 15 minutes ప్రోగ్రామ్ ఉంటుంది అంతే. డ్రై ప్లేట్స్ని వెయిట్ చేస్తుంది అంతే. ప్లేట్స్ అనేది డ్రై ఉన్నాయి, అది లోపల పెట్టేసి చాలు. ఒక 15 minutes వాటర్ వాష్ చేస్తుంది. వాటర్ వాష్ చేసిన తర్వాత ఏమవుతుంది, డ్రై వెట్ అవుతుంది. వెట్ అయిపోయిన తర్వాత పెట్టేసుకోవచ్చు ఏ ప్రోగ్రామ్ అంటే ఆ ప్రోగ్రామ్. ఓకే ఓకే. ఫస్ట్ అంటే బాగా అతికిపోయినాయి, ఎండిపోయిన ఉంటాయి కదా, అలాంటి లోపల పెట్టేసి పెట్టేసుకుంటే చాలు. పెట్టి స్టార్ట్ చేయాలి అంతే. నా అయిపోయిన తర్వాత ఈ 0 వచ్చేసి కౌంట్. సో తర్వాత ఆటో కావాలా, ఇంటెన్స్ కావాలా, ఎక్స్ప్రెస్ కావాలా, ఎక్కువ కావాలా పెట్టేసుకోవచ్చు. పెట్టేసుకున్న తర్వాత స్టార్ట్ నొక్కాలి అంతే. వచ్చేసి ఇది వచ్చేసి డిలే స్టార్ట్. ఇది ఓకే, రేపు మార్నింగ్ పెట్టుకోవాలా 2 hours తర్వాత సేమ్ వాషింగ్ మెషిన్ లో? కాకపోతే ఎట్లా పెట్టాలో చెప్పండి. అదే సేమ్ ఆఫ్ ప్రోగ్రామ్ టైమర్ ఎన్ని గంటలు 4 hours పెట్టుకున్నాం. 4 hours అది. ఓకే, 4 hours తర్వాత స్టార్ట్ అవుతుంది. ఇది సేమ్ వాషింగ్ మెషిన్ కూడా మనకు అట్లా సేమ్. వాషింగ్ మెషిన్ అంటే వస్తా ఉండాలి, కానీ ఇది టైం ఇంక్రీజ్ ఉంటుంది. ప్లస్ మైనస్ కాన్సెప్ట్ అదే కదా, అంతే కాన్సెప్ట్ అదే. ఓకే. నెక్స్ట్ వచ్చేసి వేరియస్ ఎకో. వేరియస్ ఎకో అనేది అన్నిట్లో యాడ్ చేసుకోవచ్చు, మనం ఇంటెన్స్లో యాడ్ చేసుకోవచ్చు, కానీ యాడ్ చేసుకుంటే టైం అనేది ఇంక్రీజ్ అవుతుంది. అది ఏంటది? వేరియో ఎకో అంటే వేరియస్ ఎకో ఎందులో యాడ్ చేసినా అందులో టైం అనేది ఇంక్రీజ్ అవుతుంది. దేనికి లాభం అంటే అది వేరియస్ ఎకో అంటే సేవింగ్స్ మోడ్. అది ఆ వేరియస్ ఎకో పెట్టడం వల్ల టైం ఒక్కటే ఇంక్రీజ్ అవుతుంది, కానీ వాటర్ సేవ్ చేస్తుంది, ఎలక్ట్రిసిటీ సేవ్ చేస్తుంది. సేవింగ్స్ మోడ్ కాలం ఉంటే వేరియస్ ఎకో యాడ్ చేసుకోవాలి. వద్దు తొందరగా పోవాలంటే తీసేయండి అంతే. సేవింగ్స్ కాలం కూడా పెట్టాలంతే. ఇది హాఫ్ లోడ్.
మనకి దీనిలో 2 బాస్కెట్స్ ఉన్నాయి కదా, బాస్కెట్ 1 బాస్కెట్ 2. వద్దనుకుంటే వెనక్కి నెట్టేయచ్చు. తగలదా పైకి ఫ్యాన్కి? కింద ఉంది ఫ్యాన్ కింద ఉంటుంది. అండ్ ఇక్కడ పెద్ద పెద్ద గరిటెలు ఏది పెట్టినా అప్స్ అండ్ డౌన్, ఉల్టా పెట్టాలి, పెట్టాలి. అరేంజ్ ఎలా చేయాలంటే ఒక్కదాని పక్కన ఒకటి పెట్టాలి, ఒక్కదాని ఒకటి పెట్టొద్దు, పక్క పక్కన పెట్టాలి. ఇంకెంత సామాన్లు పడతాయి మరి? ఎంత సామాన్లు అంటే చాలా పడతాయి. ఇక్కడ 1 2 3 స్పూన్స్ పడతాయి. ఇక్కడ పెట్టి ఇక్కడ ప్లేస్ ఫిల్ అవుతుంది, కానీ ఇక్కడ చిన్నగా ఉంటుంది ప్లేస్. ఇక ప్లేస్ ఉంటుంది, కొన్ని ఇలా పెట్టండి, కొన్ని అలా, కొన్ని ఇలా. ఇలా 8 గంటలు పడతాయి ఈజీగా. లేదనుకుంటే స్పూన్స్ సెక్షన్ ఇదంతా స్పూన్స్ అని కాదు, ఏదైనా పెట్టేసుకోవచ్చు. ఇంకా మనం చిన్న చిన్న ప్లేట్స్ కూడా పెట్టేయచ్చు. ప్లేట్స్ ఇక్కడ పెట్టద్దు. ఓకే, ప్లేట్స్ కోసం ఇక్కడ ఇది చిన్న చిన్న ప్లేట్స్ ఇక్కడ ఇలా. ఇక్కడ ప్లేట్స్, ఓకే, ఇక్కడ గ్లాసెస్. ఇవి స్పూన్స్ కా? స్పూన్స్ గరిటె సెక్షన్ ఇది. అలా పెట్టి స్పూన్స్ పెట్టుకోవచ్చు. గరిటెలు అయితే ఇట్లా పడుకోబెట్టి అన్ని ఉల్టా బోర్లా పెట్టి కింద గరిటెలు పెట్టుకోవచ్చు. లేకపోతే స్పూన్స్ అని కాకుండా గరిటెలు కాకుండా ఇక్కడ ఏమంటారు ప్లేట్స్ కూడా పెట్టచ్చు. ప్లేట్స్ అంటే కడాయి మూతలు అట్లా బౌల్స్ అంటే ఇలా ఇక్కడ పెట్టేసుకోవచ్చు. ఇక్కడ ఒక 3 వచ్చేస్తాయి, ఇక్కడ 3 వచ్చేస్తాయి. అండ్ ఇక్కడ డార్క్ కలర్ ఉందా, డార్క్ కలర్ ఇది అనేది అడ్జస్ట్ అవుతుంది కిందకి. ఇంకా పెద్దది పెట్టేసుకోవచ్చు బౌల్. వద్దనుకుంటే తీసేసి ఇటు బౌల్ పెట్టేసుకొని చిన్న చిన్న ప్లేట్ పెట్టేసుకోవచ్చు. సేమ్ పెట్టిన తర్వాత వీల్ ఉందా, ఫ్యాన్ రొటేట్ చేయాలి, చూసుకోవాలి మనం కింద తాకుతుందా లేదా. ప్లేస్ చేసిన తర్వాత కొన్ని కింద పడిపోతాయి గ్యాప్ లో, అలా కింద పడకుండా చూసుకోవాలి. ఇలా తాకితే రొటేట్ అవ్వదు, ఇంకా ప్రోగ్రామ్ రన్ అవుతుంది కానీ వాష్ అవ్వదు అంతే. ప్లేట్స్ అలానే ఉండిపోతాయి. ఇది స్పూన్స్ సెక్షన్. చిన్న చిన్న స్పూన్స్ ఉంటాయి కదా, ఆ చిన్న చిన్న స్పూన్స్ ఇక్కడ పట్టవు, ఇక్కడ వేస్తే కింద జారిపోతాయి కింద. అలాంటివి ఏమన్నా దీన్ని పెట్టేసుకోవాలి. పెట్టేసుకొని ఇక్కడ పెట్టేసుకోవాలి. నైఫ్స్ కూడా పెట్టుకోవచ్చు, ప్లాస్టిక్ మాత్రం పెట్టవద్దు. పెట్టేసుకొని ఇక్కడ పెట్టేసుకోవచ్చు. వద్దనుకుంటే తీసి పక్కన పెట్టేయాలి. మన ప్లేట్స్ అనేది మిగులుతుంది. ఇంకా ప్లేట్స్ పెద్ద పెట్టచ్చా? పెద్ద ఇంత హై పెట్టేసుకోవచ్చు, ఇంత హై ప్లేట్స్. ఫ్యాన్ తాకకుండా అంతే, ప్లేట్స్ పెట్టేసుకోవచ్చు. అండ్ పెద్ద పెద్ద ఇంకా బొబాలు ఉంటాయి కదా, కడాయి లాంటివి. ఇది హుక్ ఉందా, కొంచెం లాగి కింద కనాలి. పని మరి లాగాలంటే కింద కనాలి అంతే. రెండు ఈ టైపు. ఇది హుక్ ఉంది కదా, ఇది హుక్ ఉందా పెద్దది, ఇక్కడ కొన్ని లాగానంతే. లాగి పట్టుకొని కింద కనాలి. సేమ్ లాగి పైన కనాలి, సేమ్ లాగి కింద కనాలి. పెట్టేసుకోవచ్చు కడాయిలాంటివి. కుక్కర్ రివర్స్ పెట్టాలి కదా, అన్ని ఉంటా పెట్టాలి. కుక్కర్లు కూడా పెట్టుకోవచ్చు. అల్యూమినియం పెట్టదు, అల్యూమినియం ప్లాస్టిక్ అని పెట్టద్దు, అండ్ నాన్ స్టిక్ పెట్టద్దు. మరి ఏం పెట్టాలి? స్టీలు, టపర్వేర్, సెరామిక్స్, గ్లాస్. నాన్ స్టిక్ కూడా పెట్టకూడదు. సేమ్ పెట్టిన తర్వాత ఇది ఉందా వీల్ తిప్పాలంటే చూసుకోవాలి కింద ఏమైనా అడ్డుక తాకుతున్నా లేదా అని. అండ్ ఇక్కడ ఇది ఉందా, ఇది జస్ట్ ట్విస్ట్ చేసేసారి బయటకు వచ్చేస్తుంది. ప్లేట్స్ లో మన చెత్త ఉంటుంది కదా, లైక్ కర్రీ పత్త, కొన్ని మెతుకులు ఇక స్టోర్ అవుతాయి. ఇలా తీసి ట్యాప్ కింద పెడితే చాలు, క్లీన్ అయిపోతుంది. సేమ్ మళ్ళీ పెట్టేసి ఇక్కడ పెట్టాలి. నెక్స్ట్ అది ఇందులో సాల్ట్ వేస్తాము, 1 kg ఆఫ్ సాల్ట్, డిష్ వాషర్ సాల్ట్. ఇప్పుడు లేదు, మనకి సాల్ట్ రాలేదు, మనకి 2 టాబ్లెట్స్ వేసాడు అంతే. టాబ్లెట్ పడితే మనకి సాల్ట్ అవసరం లేదు. ఇవి టాబ్లెట్ కదా, ఇది వేస్తాడు, ఇది వేసుకోవచ్చు. ఇది వేసుకుంటే అక్కడ సాల్ట్ అవసరం లేదా? అంటే సాల్ట్ అంటే ఇప్పుడు సర్ఫ్ లా ఉంటుంది అంతేనా? సాల్టే ఉంటుంది, ఉప్పు, క్రిస్టల్ ఉప్పు. ఇప్పుడు ఇది వాడుతున్నాను కాబట్టి అక్కడ ఏమి వేయక్కర్లేదునా? మెయింటెనెన్స్ ఏంటి మరి? మెయింటెనెన్స్ అంటే అదే మెయింటెనెన్స్, అదొక క్లీన్ చేసుకోవాలంటే. అదొకటేనా? అండ్ ఎవ్రీ మంత్ డిస్కెల్ చేయాలంటే. వాషింగ్ మెషిన్ చేస్తారు డిస్కెల్. దీని డిస్కెల్ దానికి పనికి వస్తుందా? అది జస్ట్ వాషింగ్ మెషిన్ అయితే వాషింగ్ మెషిన్ వాడాలి, డిష్ వాషర్ ఉంటే డిష్ వాషర్ పెట్టాలి. ఎక్కడ వేయాలి మరి అది? సేమ్ ఇక్కడ. ఇవి దేనికి? ఇక్కడే వేస్తాం మనం టాబ్లెట్. టాబ్లెట్ అది రెండు వేయాలా? టాబ్లెట్ వాడితే అక్కడ సాల్ట్ వేయక్కర్లేదు అంట. బట్ టాబ్లెట్ వాడకపోతే అక్కడ సాల్ట్ ఎందుకు? వాష్ చేయడానికేనా? టాబ్లెట్లో అన్ని కలిపి ఉంటాయి కదా, మనకు సాల్ట్ ఎందుకంటే ఎక్స్ట్రా క్లీనింగ్ పర్పస్ అంతే.
ఓకే. మరి డిష్ వాషర్ సాల్ట్ సెపరేట్గా దొరుకుద్దా? దొరుకుద్ది, అది వెయ్యాలా అయితే? వేయాలి. ఎక్స్ట్రా క్లీనింగ్ పౌడర్ ఉంటాయి. ఓకే. ఈ టాబ్లెట్స్ ఇందులో పౌడర్ లిక్విడ్ వేసింది. ఇది అనేది ఇలా పెట్టేది, చింపాల్సిన అవసరం లేదు కవర్. ఇది ఇక్కడ ఇది ఉందా, ప్రెస్ చేయాలి. ఓకే. పెట్టేసాలి అంతే. ఇది ఓకే, క్లోజ్ చేయాలి. ఓకే. మరి రెండోది ఏంటి? ఇది లిక్విడ్. ఇది లిక్విడ్ దీంట్లో ఆల్రెడీ ఇచ్చారు లిక్విడ్, సో లిక్విడ్ అవసరం లేదు. అది విడివిడిగా వేసుకోవాలంటే టాబ్లెట్ లేకుండా పౌడర్ వేయాలి, సాల్ట్ వేయాలి, లిక్విడ్ వేయాలి. అక్కడేమో సాల్ట్, ఇక్కడ లిక్విడ్. పౌడర్ ఎక్కడ? ఇక్కడ స్పూన్ తో సర్ఫ్ వేసినట్టేనా? ఇప్పుడు ఇది అది చూసుకొని కొనుక్కోవాలి అయితే. మనకి ఒక వాష్ కి ఒక టాబ్లెట్. ఇది కూడా ఒక వాష్ ఒక టాబ్లెట్. మనకు తెలియదు కదా సాల్ట్ ఎప్పుడైపోతుంది, లిక్విడ్ ఎప్పుడైపోతుంది అని. ఇక్కడ ఇండికేషన్ ఉందా, రిఫిల్ సాల్ట్ అయిపోయినప్పుడు ఇండికేషన్ చూపిస్తుంది. ఓకే, వేసుకోవాలి. ఆ రిన్సైడ్ అంటే ఏంటండి? లిక్విడ్. అదే చూపించాను. అది ఇది ఒక 100 ml పడుతుంది. దాంట్లో 100 ml వేసి పెట్టాలి అంతే. ఎన్ని వాషెస్ కి? 10 వాషెస్ వస్తుంది. అది 100 ml 10 వాషెస్ వస్తుందా? ఓకే, వేసి పెట్టేసుకోవాలి అంతే. ఇండికేషన్ వచ్చినప్పుడు వేసుకోవాలి. మళ్ళీ ఎక్కడ వేయాలి లిక్విడ్? దీంట్లో 100 ml అందులో వేసేయాలా? వేసేయాలి. పడుతుంది. అది ఫిల్ అయ్యే వరకు వేసేయాలి అంతే. ఓకే. సో నైట్ వేసుకుంటే మార్నింగ్ డ్రై అయిపోతుంది కూడా కదా ఆటోలో? ఓన్లీ ప్రీ రిన్స్ లోనే డ్రై అవ్వదు, క్విక్ లో. ఓకే, డన్. పాజ్ చేస్తున్నా. ఇది బటన్ ఉందా, ఇప్పుడు ప్రోగ్రామ్ నాకు వద్దు. ఇది ప్రోగ్రామ్. సో ఇది స్టార్ట్ బటన్ తీసుకొని హోల్డ్ చేసి పెట్టాలి 3 seconds. ఓకే, రీసెట్ అయిపోయింది. 0001. ఓకే, ఇప్పుడు మళ్ళీ రీసెట్ ఓపెన్ చేయొచ్చా? ఓపెన్ చేయొచ్చు. ఓకే, కౌంట్ 00 రావాలి ఫస్ట్. ఒక 1 minute లో ఆ వాటర్ వెళ్ళిపోతుంది. ఓకే. సో ఇదండి వాళ్ళు ఇచ్చిన రివ్యూ. యాక్చువల్లీ ఈ 2 టాబ్లెట్స్ ఏంటంటే బాష్తో పాటు వచ్చింది, కాకపోతే మనకి ఇక్కడ దొరకదంట ఇండియాలో. మనకు దొరికే వేరు. సో అవి వాడుకోవాలన్నమాట మనం కొనుక్కొని. ఓకేనా అండి? అండ్ మీరు ఇది కొనుక్కునేటప్పుడు ఒక 4 సార్లు ఆలోచించుకొని మీకు ఎన్ని సామాన్లు పడతాయి రోజుకి అనేది ఖచ్చితంగా తెలుసుకొని కొనుక్కోండి కొనేటప్పుడు. ఇందులో చాలా వర్షన్స్ ఉన్నాయి, ఇంకా పెద్దవి కూడా ఉన్నాయి డిష్ వాషర్స్లో. సో మీ యూసేజ్ బట్టి మీరు కొనుక్కోండి. కానీ నా రివ్యూ మాత్రం నేను తర్వాత చెప్తాను. ప్రస్తుతానికి మాత్రం బాగుందండి. ఉంటాను. ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. బాయ్.